สวัสดีพ่อแม่พี่น้องช่องซิมอนแอนแอลแชนแนล มื้อนี้ซิมอนมาเล่นสเก็ตพี่น้องจ้า กับบรรยากาศหนาวๆ ติดลบ 7 องศาเซลเซียส กับประเทศเนเธอร์แลนด์พี่น้องจ้า ลมก็แฮงแฮง ท้องฟ้าก็แจ่มใสอ่องต่องพี่น้อง ซิมอนสนุกคัก แม่ซิมอนก็บ่กล้าย่างปานใดเด้อพี่น้องจ้า อันไหนน้ำแข็งพี่น้อง ใส่รองเท้าบ่ดีๆ ก็ตีลังกาทวนเลยแหล้วพี่น้องจ้า ไปแล้วซิมอน คนก็บ่ค่อยได้ซ้ำหลายปานใด ก็จางๆ พี่น้อง เบิ่งเฟียนา เอา ระวังลื่นเด้อเฟียนาเอ้ย ย่างไปเลาะๆ และๆ ซิมอนมาแล้วพี่น้อง ท้องฟ้ามีแดดจักหน่อยหนึ่ง แต่ว่าลมก็แฮงแฮงพี่น้อง ทั้งหนาวทั้งเย็นมือ เฟียนาก็แล่นตามแล้ว บ่ยอมขี่พี่น้อง นั่น เป็นจั่งใด โอ้ย ข้อยเลยอยากหัว เฟียนา โอนไปก็พอ ลากกันมาแล้ว มือนี่บ่แม่นว่าบ่เจ็บเด้อพี่น้อง เจ็บ เจ็บเด้อพี่น้อง มันเป็นน้ำแข็ง เดินบ่ดีนี่ ว้าย หัวฟาดทีเดียว พักเบรก ไปต่อ ซิมอนเฟียนาหาแล้ว หาหม่องไปแล้วพี่น้อง รอๆ และๆ คลิปวิดีโอสั้นๆ คือเก่าพี่น้องจ้า แล่นไปแล้วพู้น ลมทอบื้อบื้อพี่น้อง หูส่วนทึนลื่นเลย หนาวหลายๆ ลิ้นก็แข็งพี่น้อง ลิ้นข้อยแข็ง ข้อยเว้าบ่ค่อยออก ย่างหาพ่อ พู้นพ่อมาแล้ว แล่นรอบ เด็กน้อยบ่ฮู้คำว่าหนาวดอกพี่น้องเอ้ย คนใหญ่หนาวคักหนาวแน่ มาพี้ มาพี้ แล่นไปทางใด เบิ่งแน่เด้อ คนเล่น ซิมอนบ่ย้านล้มเลยพี่น้องจ้า ผมชวนพ่อ พู้นไปพู้นแล้ว ลากกันไปพู้นพี่น้อง พู้นกำลังสิมา คนบ่ซ้ำหลายปานใด ที่ก็กว้างอยู่พี่น้อง โรคโควิดจักไปทางใดเลยพี่น้องเอ้ย คนลืมข่าวโรคโควิด คาแต่เล่น คาสนุกสนาน ขนาดซิมอนม่วนคัก ก็ขอบคุณเพื่อนใหม่เพื่อนเก่าที่เข้ามารับชมให้กำลังใจช่องซิมอนแอนแอลแชนแนลด้วยค่ะเด้อ ขอบคุณหลายๆ ถึงแม้ซิมอนสิไปสาก ไปสุดสุดคนนะจ้า ใจเย็นๆ เด้อเพื่อนใหม่ สนุกบ่ซิมอน พอใจคัก ลากกันไปหมดมื้อหมดวันพี่น้องจ้า เล่น เล่นจนว่าหนาวสุดๆ จั่งค่อยได้กลับบ้าน ลมก็แฮงแฮงแฮง แม่ซิมอนก็มือแข็งแล้วพี่น้อง ถ่ายแต่คลิปวิดีโอได้สั้นส่ำนี่ล่ะพี่น้อง มือเย็นคัก อันนี้รอบสุดท้ายพี่น้องจ้า ยืนถ่ายนานก็บ่ได้ถุงมือใส่แล้ว แล้วมันก็หนาวคือเก่าพี่น้อง มันเย็น มันเย็นจนว่าหูสั่นแท้แลพี่น้องเอ๋ย มาแล้ว คลิปวิดีโอนี่ก็เป็นคลิปวิดีโอสั้นๆ บ้านๆ พี่น้องจ้า มักก็กดไลค์ กดกระดิ่ง กดติดตามให้แม่ซิมอนแน่เด้อจ้า เพื่อเป็นกำลังใจให้แม่ซิมอนเฮ็ดคลิปต่อไป ฝากติดตามคลิปต่อไปเด้อจ้า ว่าซิมอนเฮ็ดคลิปอีแนวใดให้พี่น้องได้รับชมได้รับเบิ่ง มาแล้วพี่น้องจ้า วิว หุ่นม่วนคัก ก็ขอบคุณหลายๆ เด้อจ้า ที่เข้ามารับชม ฝากติดตามคลิปต่อไปจ้า บ๊ายบาย